씻는 꿈은 다양한 해석이 가능한 꿈으로 심리적, 상징적, 그리고 문화적 배경에 따라 그 의미가 달라질 수 있습니다. 물을 사용하는 행위, 특히 몸을 씻는 장면은 일상생활에서 우리에게 매우 익숙한 행위로 꿈속에서는 주로 정화, 새로움, 그리고 감정적 해방을 나타냅니다. 꿈에서 씻는 행위는 마음속에서 무언가를 정리하려는 심리적 과정일 수 있으며, 꿈을 꾸는 사람의 현재 상태, 심리적 변화, 그리고 미래의 새로운 시작을 의미하는 중요한 상징으로 작용합니다. 이 영상에서는 씻는 꿈을 꾸는 이유, 꿈의 몽의 상징적 의미, 다양한 씻는 꿈의 유형, 실제 사례 등을 살펴보겠습니다. 씻는 꿈은 주로 감정적인 정어나 해방의 욕구를 상징합니다. 우리가 씻는 행위를 통해 몸을 깨끗이 하는 것처럼 꿈속에서의 씻기는 마음속에 불순물이나 감정적 짐을 내려놓고 싶다는 무의식적인 바람을 나타낼 수 있습니다. 특히 스트레스를 많이 받고 있거나 불안한 상태에 있을 때 이러한 꿈을 꾸는 경우가 많습니다. 씻는 꿈은 또한 새로운 시작이나 변화의 상징일 수 있습니다. 우리는 종종 중요한 일을 앞두거나 새로운 단계에 진입할 때 몸을 씻고 단정히 준비합니다. 이처럼 꿈에서의 씻기는 삶의 한 챕터가 끝나고 새로운 시작을 준비하는 과정을 나타낼 수 있습니다. 이는 새로운 직장, 새로운 관계, 혹은 개인적인 목표를 이루기 위한 준비를 상징합니다. 씻는 꿈은 과거의 실수나 죄책감에서 벗어나고 싶다는 무의식적인 표현일 수 있습니다. 꿈에서 몸을 씻는 행위는 죄책감을 씻어내고 깨끗한 양심을 회복하고자 하는 욕구를 상징할 수 있습니다. 과거의 잘못이나 후회로 인해 심리적으로 괴로워하는 사람들이 이러한 꿈을 자주 꾸기도 합니다. 씻는 꿈은 또한 자기 성찰과 마음의 정리를 의미할 수 있습니다. 꿈 속에서의 씻는 행위는 자신을 돌아보고 현재 자신의 상황을 깨끗이 정리하려는 내면의 노력을 나타낼 수 있습니다. 이는 자기 자신에 대한 성찰 또는 복잡한 감정과 생각을 정리하고 명료하게 만드는 과정과 관련이 있습니다. 깨끗한 물로 몸을 씻는 꿈은 주로 긍정적인 의미를 가집니다. 이는 마음이 정화되고 새로운 시작을 맞이할 준비가 되었음을 상징합니다. 꿈에서 물이 맑고 투명하다면 꿈을 꾸는 사람의 심리적 상태가 안정적이고 평화로움을 의미합니다. 또한 긍정적인 변화가 다가오고 있음을 암시할 수 있습니다. 반대로 탁한 물로 몸을 씻는 꿈은 불안감이나 해결되지 않은 문제가 남아있음을 나타낼 수 있습니다. 이는 현재의 상황이 명료하지 않거나 감정적으로 불안정한 상태를 반영할 수 있습니다. 꿈 속에서 씻으려 하지만 더러움이 완전히 제거되지 않는다면 이는 마음속 깊이 자리한 문제나 갈등이 해결되지 않았음을 시사합니다. 씻으면서 불쾌감을 느끼는 꿈은 대개 내면에 억압된 감정이나 스트레스를 의미합니다. 씻는 행위는 정화의 상징인데 그 과정에서 불쾌한 감정을 느낀다면 이는 감정적으로 억압된 상태에서 벗어나고 싶어도 쉽게 해소되지 않는 감정을 반영합니다. 이러한 꿈은 자신이 직면한 문제를 좀 더 적극적으로 해결할 필요가 있음을 나타냅니다. 씻는 도중 상처를 발견하는 꿈은 자신이 의식하지 못한 문제나 상처를 발견하게 되는 과정을 나타낼 수 있습니다. 이는 현실에서 자신이 미처 인지하지 못한 심리적 상처나 트라우마를 상기시키는 꿈으로 자신의 내면을 더 깊이 들여다보라는 신호일 수 있습니다. 샤워를 하는 꿈은 일상에서의 스트레스를 해소하려는 무의식적인 욕구를 반영하는 경우가 많습니다. 샤워는 피로를 풀고 몸을 상쾌하게 만드는 행위이기에 꿈속에서의 샤워는 일상에서 쌓인 스트레스와 피로를 씻어내고 싶다는 심리 상태를 반영합니다. 손을 씻는 꿈은 특정 상황에서 벗어나거나 책임감을 회피하고자 하는 욕구를 상징할 수 있습니다. 꿈속에서 손을 씻는 행위는 현실에서 자신이 맡고 있는 책임이나 의무를 내려놓고 싶다는 내면의 갈망을 나타낼 수 있습니다. 발을 씻는 꿈은 새로운 여행이나 여정을 준비하는 것을 상징합니다. 발은 이동과 관련이 있으며 발을 씻는 행위는 새로운 방향으로 나아가기 위한 준비 과정을 의미할 수 있습니다. 또한 이는 과거의 실수나 잘못된 선택을 정리하고 앞으로 나아가려는 의지를 반영할 수 있습니다. 얼굴을 씻는 꿈은 자신의 이미지를 정리하고 싶은 욕구를 나타낼 수 있습니다. 얼굴은 외부로 드러나는 자신의 모습이기에 얼굴을 씻는 꿈은 대인관계에서의 이미지나 자아, 정체성을 정리하고 싶다는 내면의 바람을 반영합니다. 살해 1 샤워하는 꿈을 꾸고 난 후의 해방감 판 직장인은 업무에서 과도한 스트레스를 느끼고 있던 중 샤워하는 꿈을 꾸었습니다. 꿈에서 그는 뜨거운 물로 샤워를 하며 몸을 깨끗이 씻었고 꿈속에서도 매우 상쾌한 느낌을 받았습니다. 꿈에서 깨어난 후 그는 마치 실제로 샤워를 한 것처럼 마음이 가벼워지고 상쾌해졌다고 말했습니다. 이 꿈은 그의 스트레스 해소와 감정적 정화를 상징하며 꿈속에서의 샤워가 실제로 심리적 해방을 가져다 준 사례입니다. 살해 2 더러운 물로 씻는 꿈을 꾼 후의 불안감 한 여성은 더러운 물로 몸을 씻는 꿈을 꾸고 불안한 감정을 느꼈습니다. 꿈속에서 그녀는 몸을 씻으려 했으나 물이 너무 탁해서 오히려 더러워지는 느낌을 받았습니다. 이 꿈을 꾼 후 그녀는 실제로 마음이 불편해졌고 자신이 해결하지 못한 문제가 있음을 깨달았습니다. 이 사례는 꿈속의 더러운 물이 감정적 불안정성을 반영하며 그녀가 무의식적으로 그 문제를 해결해야 함을 깨달은 상황입니다. 살해 3 손을 씻는 꿈을 통해 느낀 책임감의 해소 한 남성은 중요한 프로젝트에서 실패한 후 꿈속에서 손을 씻는 장면을 보았습니다. 그는 꿈에서 손을 깨끗이 씻고 나서 마음이 홀가분해졌으며 현실에서도 그 프로젝트에서 느꼈던 책임감과 부담감이 조금씩 사라지는 것을 느꼈습니다. 이 꿈은 그가 내면적으로 그 실패에 대한 책임에서 벗어나고자 하는 심리상태를 반영한 사례입니다. 씻는 꿈은 다양한 심리적 상태와 삶의 상황을 반영하는 중요한 상징적 요소입니다. 씻는 행위는 감정적 정화, 새로운 시작, 또는 죄책감과 후회에서 벗어나고자 하는 욕구를 나타낼 수 있으며 꿈속에서의 씻는 장면은 꿈을 꾸는 사람이 현재 느끼고 있는 감정적 부담이나 스트레스를 해소하려는 무의식적 신호일 수 있습니다. 강가에서 몸을 씻는데 오히려 기름 같은 것이 묻어 더 지저분해지는 꿈 애써 일하지만 성과를 얻지 못한다 강가에서 손발을 씻는데 강물이 더러워 씻지 못하는 꿈 강가에서 손발을 씻는데 강물이 더러워 씻지 못하는 꿈을 꾸게 되면 애써 일하지만 성과가 없다 또는 직장에서 벗어나려 하지만 개인사정으로 그만두지 못함을 의미한다 강물에서 몸을 씻는데 오히려 몸이 더러워진 꿈 성실하게 일은 하지만 성과를 얻지 못하고 구속당한 곳에서 헤어나지 못한다 귀가 여러 개 있는 것을 보거나 귀를 씻는 꿈 귀가 여러 개 있는 것을 보거나 귀를 씻는 꿈은 좋은 법과 충실한 부하를 얻는다 귀를 씻는 꿈 자기의 고집만 내세우지 않고 현명한 판단으로 일을 처리하면 주의의 신임을 얻는 꿈 그릇을 씻는 꿈 길몽으로 그릇을 씻는다는 건 잡다 내군 근심 걱정거리를 떨쳐내고 싶어하는 마음이 꿈으로 형상화되어 나타난 것이다 냇물에서 손발을 씻는 꿈 어떤 단체에서 자기가 소원한 일이 성취될 진척 눈을 깨끗하게 씻는 꿈 사업 기반을 토대로 세력을 확장시키고 가정이나 직장 등에서 미루어졌던 일이 해결된다 뜨거운 물로 몸을 씻는 꿈 여러 사람에게 사랑이나 은혜 도움을 받거나 작은 소망을 이루게 됨 맑은 물로 발을 깨끗이 씻는 꿈 잘못된 과거를 청산하고 새 삶을 살게 됨 맑은 물의 가지를 깨끗이 씻는 꿈 여자가 꿈을 꾸면 합궁과 임신을 하고 남자가 꿈을 꾸면 일복과 재물을 얻는다 수신제가, 직업, 행제, 돈, 잔치, 파티, 공부, 연구, 연습, 연마, 훈련, 성찰 건축, 기원 등이 있다 맑은 물의 다이아몬드를 깨끗이 씻는 꿈 과거에 지은 악업을 떨쳐버리고 자성청정하여 새로운 인간상으로 태어난다 신분이 높아지고 명예가 두옵아진다 참에 반성한다 머리를 빗거나 감는다든지 깨끗하게 씻는 꿈 차츰 목은 근심과 장애 등 굳은 일이 해소되고 질병과 오한이 물러가며 연인이나 친구와의 불안한 오해가 해소되게 된다 부부가 둘 다 함께 머리를 빗거나 감는 꿈도 길몽이다 목에 낀 때를 깨끗이 씻는 꿈 혼자서 뒤집어 썼던 누명을 벗게 됨 목을 깨끗이 씻는 꿈 부정한 일로 오해를 받았다가 풀리는 꿈 오해를 받지 않는 것이 좋으니 처신에 신경 써야 함 몸을 뜨거운 물에 씻는 꿈 여러 사람의 도움으로 무난히 시험에 합격한다 물을 맑은 물에 씻는 꿈 사업이 잘 되며 재물과 돈이 들어온다 무언가를 씻는 꿈 씻고 있는 것이 깨끗해졌다면 운세가 상승하겠지만 아무리 씻어도 더러움이 가시지 않는다면 운세가 하강할 징조 적어도 며칠간은 불행한 나날이 계속될 것을 암시 배를 씻는 꿈 모든 재앙이 사라질 것을 암시한다 단 입이나 발만 씻는 꿈은 관직에서 물러나게 될 짐조 배추를 맑은 물에 씻는 꿈 모든 잡념과 오육을 떨쳐버리고 깨끗한 마음으로 자성을 갖는다 몹시 고된 기술을 연마하여 국가기술고시 및 자격시험에 합격한다 보근파틀 맑은 물에 깨끗이 씻는 꿈 고사가 있거나 문예작품을 창작하게 된다 세숫대야 물에 손발을 씻는 꿈 신분이 새로워지거나 근심 걱정을 해소시킬 대상을 얻는다 손발을 물로 씻는 꿈 병이 회복되고 근심이 사라지며 이혼자는 결혼이 성사되는 등 입학, 취직, 당선 등 좋은 소식이 있음 손을 씻어도 깨끗해지지 않는 꿈 일이 떳떳하지 못하니 빨리 손을 떼라는 암시 송장을 맑은 물에 깨끗이 씻는 꿈 희귀한 문예작품을 창작하게 된다 새로운 사업에 착수하여 상당히 좋은 성과를 올리고 많은 돈을 벌어 부자가 된다 일거리, 재물이 있다 소수살을 맑은 물에 깨끗이 씻는 꿈 모든 잡념과 오욕을 떨쳐버리고 깨끗한 마음으로 새롭게 태어난다 학문과 진리탐구, 참외반성, 작품 창작, 수도 등이 있다 시금치를 맑은 물에 깨끗이 씻는 꿈 마음을 바르게 닦아 옳은 행동으로 선업을 쌓게 된다 숯갓을 맑은 물에 깨끗이 씻는 꿈 새로운 상품을 개발하기 위하여 자료를 놓고 깊은 연구 끝에 신소재를 발명하게 된다 어둡던 과거를 떨쳐버리고 참에 반성하여 깨끗한 새 사람으로 태어나 참신한 인간이 된다 아무리 씻어도 때가 벗겨지지 않는 꿈 아무리 씻어도 때가 벗겨지지 않는 꿈을 꾸게 되면 자신이 노력한 만큼 보수를 받지 못해 낙심하게 된다 어머니가 부엌에서 쌀을 씻는 꿈 집안에 새로운 변화가 생기고 손님을 초대하는 등 좋은 일이 생기거나 하고 있는 일에 새로운 일거리가 생겨 바쁘게 된 얼굴을 깨끗하게 씻는 꿈 얼굴을 깨끗하게 씻는 꿈을 꾸게 되면 합격 또는 승진을 하거나 쌓았던 고민이 깨끗이 해소된다 얼굴을 씻는 꿈 근심 걱정거리가 사라지는 꿈 오이를 맑은 물에 깨끗이 씻는 꿈 밑뚤어진 사고와 더러운 몸을 말끔히 씻고 청정한 마음으로 심신을 닦는다 옷할 목걸이를 맑은 물에 깨끗이 씻는 꿈 망상과 오육을 떨쳐버리고 자성청정하여 깨끗한 본성으로 돌아간다 어떤 일에 혼신을 다해 참된 뜻을 성취한다 옷에 묻은 대변이나 소변을 물로 씻어내는 꿈 옷에 묻은 대변이나 소변을 물로 씻어내는 꿈은 얻었던 이권이나 행운을 다시 놓치게 될 조짐이다 오물물을 퍼서 손발을 씻는 꿈 오물물을 퍼서 손발을 씻는 꿈을 꾸게 되면 고심 끝에 골치 아픈 일들을 해결하며 미혼자는 결혼하게 된다 은하수를 건너고 목욕하며 손발을 씻는 꿈 국가나 사회의 고급에 속하는 직위, 신분, 운세 등에 관계된 꿈이다 입을 씻는 꿈 자리에서 물러나게 된 자신의 배나 하복부를 씻는 꿈 배를 씻거나 몸을 씻는 꿈은 그동안의 근심을 떨쳐내고 새로운 기분으로 다시 시작하게 될 것이라는 의미이다 자신이 소망하는 일이나 이루고자 하는 계획들이 순조롭게 이루어지며 재물과 이권이 생겨 기뻐하게 될 꿈이다 자신의 배를 씻는 꿈 모든 재앙이 사라짐 자신의 신체 중 입이나 발만 씻는 꿈 관직에서 물러나게 된 채소를 씻는 꿈 사업이 잘 되고 재물이 들어온다 침대를 물로 깨끗이 씻는 꿈 젊은 환자의 경우에는 병상에서 일어나지만 나이 많은 노인은 저 세상으로 떠날 준비일 수도 있다 환자가 아니 경우라면 장차 행운이 찾아온다 폭포수 물로 머리를 깨끗이 씻는 꿈 학생은 머리가 맑아지고 학업 성적이 오른다 깨끗한 마음으로 새로운 것을 맞이한다 하수구에서 손을 씻는 꿈 계전의 정이 있어도 죄가 가시지 않는다 하얀 산호 반지를 물에 깨끗이 씻는 꿈 여태껏 고통받던 것들이 씻은 듯이 말끔히 사라진다 창조, 발생, 발전 등이 있다 호숫가에 들어가 몸을 깨끗이 씻는 꿈 과거의 자기 잘못을 깨닫고 참회하여 참사람으로 다시 태어나게 될 징조로 하는 일마다 순순히 잘 풀리는 길몽 화장실에서 손발을 씻는 꿈 소원 충족, 근심 걱정에 해서 신분이 돋보이게 될 일과 상관한다 흙이 묻은 고구마를 맑은 물에 깨끗이 씻는 꿈 무척 어려운 과정을 통해 끈기있게 참고 견디어 마침내 훌륭한 대업을 성취하게 된다 연구, 시험공부, 작품창작, 상품개발, 발명, 수도, 기도, 성취해, 수신 등의 밝은 서광이 있다 정색, 가정, 정색, 개발, 가능한 等한 lands emphas etc 정색75 bachelor스